바로 두 번째 가겠습니다. 이렇게 갔대. 허벅지 아니라고. 쫀득이 있어요, 나 쫀득이. 야, 진짜 잘, 와, 대박이다. 자, 우리 이거 왔다 갔다 자, 저, 골라서. 상대 방향으로 오케이. 아, 그냥 모르고. 너무 재밌다. 재밌겠다. 와, 저 친구 채워. 저거 진짜 너무 길어서 다리가 진짜 안 어울려. 난 종국이 저 머리가 왜 이렇게 웃기냐. 웃겨? 다 웃기고 있어 지금. 띵까, 띵까, 띵까. 그죠.